เจ้า วันนี้เฮาจะมาเยียะก๋วยเตี๋ยวน้ำใสเจ้า ง่ายๆ เลยเจ้า ก๋วยเตี๋ยวเจ้า ส่วนผสมเจ้า มีกระดูกหมู น้ำซุป ลูกชิ้น เนื้อเจ้า แครอท แล้วก็หัวไชเท้า แล้วก็ผักคะน้ากับถั่วงอกเนาะเจ้า ตั้งน้ำเอาไว้เลยเนาะเจ้า รอน้ำเดือดเนาะเจ้า น้ำเดือดแล้วเฮาก็จะใส่กระดูกหมู ใส่แครอท หัวไชเท้าเนาะเจ้า แล้วก็ใส่น้ำซุปก๋วยเตี๋ยวเจ้า วันนี้เฮาทำหม้อน้อยนะเจ้า บ่ต้องหม้อใหญ่เจ้า กิ๋นกั๋นสามสี่คนนะเจ้า เยียะแบบง่ายๆ เลยเจ้า น้ำซุปแบบเข้มข้นเนาะเจ้า น้ำซุปนี่จะใส่นักใส่น้อยก็ได้นะเจ้า แต่น้ำซุปมันจะเก็มน้อยนะเจ้า เฮาก็ใส่หื้อพอดีก่อนเนาะเจ้า ถ้ามันยังบ่ได้ตี้ก็เพิ่มแหมก็ได้เจ้า จากนั้นก็รอหื้อทุกอย่างมันสุกเนาะเจ้า เฮาก็ใส่รสดีไปแหมน้อยเจ้า เพิ่มความเข้มข้นแหมน้อยเจ้า จะใส่ชูรส ใส่อะหยังเพิ่มไปแหมก็ได้เจ้า จากนั้นก็รอหื้อทุกอย่างมันสุกเนาะเจ้า หื้อมันเปื่อยเนาะเจ้า เยียะกิ๋นง่ายๆ แบบบ้านๆ เจ้า แล้วเฮาก็เอาฟองของจิ๊นหมูออกเจ้า บ่หื้อมันมันเนาะเจ้า บางคนมักก็บ่เอาออกก็ได้นะเจ้า ฟองมันนะเจ้า วันนี้เฮาจะมีเส้นหมี่เหลือง เส้นใหญ่ แล้วก็เส้นเล็กเจ้า สามอย่าง สามคน คนละอย่างเลยเจ้า แล้วแต่ใผกิ๋นใผกิ๋นมันเจ้า ใส่ชูรสไปแหมน้อยเจ้า เพิ่มความหวานของน้ำเจ้า จากนั้นก็รอเนาะเจ้า แล้วก็ใส่ลูกชิ้นลงไปเลยเจ้า เพราะทุกอย่างเริ่มใก้จะเปื่อยแล้วเนาะเจ้า เริ่มหอมแล้วเจ้า ได้ตี้แล้วเจ้า เยียะกิ๋นคนเดียวก็จะตักกี่ถ้วยก็ได้เนาะเจ้า ง่ายๆ เจ้า มันเหมือนเยียะเตื้อเจ้า บ่ได้กิ๋นมันเนาะเจ้า อยากใส่หยังก็ใส่ลงไปเลยเจ้า หอมๆ เลยเจ้า ระหว่างตี้เฮารอหื้อสุก เฮาก็ไปเตรียมเส้นเตรียมหยังลวกไว้แล้วเนาะเจ้า ไปลวกเส้นหยังลวกไว้แล้วเนาะเจ้า เตรียมไว้แล้วเนาะ น้ำเริ่มสุกแล้วเจ้า เฮาก็เตรียมเส้นตี้เฮาเตรียมไว้เมื่อกี้แล้วเนาะเจ้า ใส่ผักใส่หยังเรียบร้อยเนาะเจ้า วันนี้กิ๋นหมี่เหลืองเจ้า ตักน้ำซุปใส่เลยเจ้า เยียะบ้านๆ ก็ปากน้อยๆ นะเจ้า ก่อยๆ ตักไปเจ้า เครื่องปรุงของเฮาก็มีนะเจ้า พริกน้ำ พริกป่น หอมเจียวเจ้า ผักป้อม ต้นหอมเจ้า น้ำส้มสายชูก็มีนะเจ้า เตรียมพร้อมหมดแล้วเจ้า วันนี้กิ๋นได้ตึงวันเลยเจ้า ได้แล้วเจ้า ก๋วยเตี๋ยวน้ำใสของเฮาเจ้า ใส่หอมเจียวเจ้า โรยหอมเจียวลงไปเพิ่มความหอมเจ้า ก็ใส่ต้นหอมผักชีเจ้า ใส่พริกไทยเจ้า ใส่มะนาวไปตวยเนาะเจ้า วันนี้จะเอาแบบเผ็ดส้มนะเจ้า พริกป่นตวยเจ้า ก่ำลังฮ้อนๆ ก่ำลังพอดีพอดีเลยเจ้า บีบมะนาวลงไปแหมน้อยเจ้า ใผบ่ปอก็ใส่เพิ่มก็ได้นะเจ้ามะนาว กิ๋นแบบบ้านเฮาเจ้า ใส่ถั่วป่นลงไปแหมหน้อยเจ้า หอมๆ เลยเจ้า อ๋อ ได้เวลากิ๋นข้าวแล้วเจ้า คนก่อนเนาะเจ้า จะอะหยังก็ใส่เพิ่มเติมลงไปเนาะเจ้า มากิ๋นข้าวตวยกั๋นเจ้า ก๋วยเตี๋ยวเจ้า บ่าตอนนี้ บ่าแลงนี้ บ่าเจ๊า บ่าพูกแหมเจ้า กิ๋นกับข้าวนะเจ้า ข้าวนึ่งอิ่มแหมหน้อยเจ้า บ่าเผ็ดจะเนาะ เติมพริกไปแหมหน้อยเจ้า วันนี้จะกิ๋นเผ็ดส้มเลยเจ้า ลำๆ เลยเจ้า ขอตั๋วไปกิ๋นข้าวก่อนเนาะเจ้า อันนี้ก็มีแบบเส้นใยเจ้า แบบบ่ใส่พริกเนาะเจ้า หื้อคนเฒ่าเจ้า ฝากกดไลก์ กดแชร์ กดติดตามตวยเต๊อะเจ้า ขอบคุณนะเจ้า